형. 나물 너무 많이 들어오는데? 다리 밑에 버려진 사람 같아. 야, 쓰나미급 파도처럼 찍어보자. 파도가 세 보여. 쓰나미다. 우와, 파도가 점점 세져. 관광 안내지. 관광 안내함이라 써있는데 속은 아무것도 없지. 아 이거 안 돼. 우리 그건 이런 거 찍는 게 아니라. 뭘 찍어? 어떤 거? 됐어. 그러고 있어. 이러고 있어 그냥 그렇지. 가자. 출발. 찍어? 현우 따라와. 단체샷 찍을래? 역광. 역광이라니. 그러니까 역광이 반대 뭐냐? 정광. 눈부셔. 아, 눈부셔. 시간에 이렇게 보이게. 시간에서. 아 그거 하자. 너 나올 수도 있으니까 잘 피해. 하나 둘 셋. 존나 벌려나. 계속 돌아. 어떻게 한 편이야? 얼굴. 바다입니다. 수영하러 가자. 야, 한 번만 더 해봐. 야, 그거 한 번 더 해봐. 나 찍힌 거 같아. 됐어. 아, 뭐야, 저기 봐. 전망대. 앞을 달리는 거 아니야? 와, 풍선. 와. 흔들어 우리. 사진 찍어줘. 야, 썸네일 이거 하자. 썸네일 여기. 사진 찍어줘. 서서 의자. 오. 예. 카메라 이거 받았어. 중간에 또 뭐 있어? 내가 바로 아카이브. 실화야? 언제 걸어가? 루마필. 빨리. 찍고 있어. 아, 이런 게 바로 그러니까 하여튼 우리가 힐링일까? 해야 될 게 뭐냐면. 아, 왜 말하는데 다시. 대사 치는데. 아, 같이. 이런 게 바로 힐링이라는 걸까? 아, 전화 와. 이런 게 바로 여행? 바다? 노잉? 전화 좀. 여보세요? 나 성수야 우리 지금 제부도야. 제부도야. 파도 소리 안 들리니? 바로 끊어버렸어. 불안주 하나 봐. 힘들다.
이렇게 있다가 이동하면 돼. 20살에? 다 시작. 가자. 지쳤습니다. 자르면 돼 어떻게든. 비하인드. 이제 흔들려. 사람이 있다가 갑자기 없어졌다가 생기는 거일 거야. 이러고 가만히 있으면 돼 무조건. 야 그럼 여기서도 하자. 가만히 이러고 있어 이렇게. 오케이. 그러고 있어? 이상우 기다려. 이상우 들어. 이거 딱 잘랐다가 다시 이상우 들어오면 됐어. 개야 뭐야. 오케이 나이스. 하고 있어. 스토리. 동영상으로 리얼. 뭐? 빨리 들어온다. 아 빨리 진짜로. 하나 둘 셋. 시작. 하. 뭐야? 야 너무 아파. 아 처음에 이게 나와야 돼. 그래 그것도. 시작. 하나 둘. 몬테 라인. 오케이 끝. 아 하고 있어. 아 이렇게 하면 안 돼. 이렇게 하면 안 돼. 위에서 아래로 가는 게 와 바다다. 해변이야. 와. 안녕하세요. 야 살만 난다. 우와. 젖었어. 진짜. 나 젖었어. 신발. 젖었어. 신발 젖었다고? 오케이. 아 빨리. 점프샷. 큐. 하나 둘 셋. 하나 둘 셋. 오케이. 아 이렇게 들어. 야, 와, 하나 둘. 영화에 한 점. 아, 오케이. 가자. 글씨.
집에서. 레전드야. 제가 이 감성. 됐어. 아니 이게 어떻게 된 거예요? 완태씨. 살려주세요. 아, 이 기둥을 보면 악플이 아닌 살짝 욕을 해주시면 X를 눌러 조의를 표하세요. 야, 기울어진 거 봐, 박아서. 여러분 안녕하십니까. 몬테레프 인사 생략하고, 네, 저희가 왜 걷고 있냐면 버스를 놓쳤어요. 버스가 배차 간격이 1시간인데 그 버스에 타지 못해서. 안녕하세요. 여기 제부도 물길 여기서 저희 걸어가고 있습니다. 차 놓쳐가지고 걸어가고 있어요. 4km. 힘들어 죽겠어. 나 비켜. 이러고 있으면 돼, 오케이? 아, 근데 빨리